พุ้นน่ะ สุดยอดความงาม ว้าว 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 เห็ดมันปู สวัสดีจ้า ยังอยู่ในดงเห็ดมันปูเด้อจ้าเด้อพ่อแม่พี่น้อง มื้อนี้มาดามเห็ดมัชรูมพาพ่อแม่พี่น้องมาเก็บเห็ดมันปู ฟินๆ ม่วนๆ หมานๆ คือเก่าจ้าพ่อแม่พี่น้องจ้า ก็ยังมองเห็นดอกเห็ดอยู่นะคะ ก็ถือว่าโอเคอยู่นะ ก็มาลุ้นกันเด้อพี่น้องว่าสิมีหลายมีหน่อย ก็สิม่วนสิฟินขนาดใดเนาะจ้าเนาะ แต่วันนี้เห็นมีแต่ดอกงามๆ แหม ดอกกำลังสวยเด้อจ้า โอ้ย นั่นแตกทันทีเลย นี่ดอกนี้ค่อยงามสองดอกนี่ ก็สวยกะหยังอยู่จ้ะ นี่ ก็ถือว่าสวยเนาะจ้ะเนาะ เนี่ย งามอยู่ เห็นว่าก็ได้ สวยงามตามท้องเรื่อง นี่ ดอกนี่ โอ้ย มีแต่ดอกใหญ่ๆ เด้อนี่เด้อ เห็นบ่นี่พี่น้อง ปาด หนึ่งดอก สองดอกนี่นะ พุ้นนะ เหลืองอุ้ยหุยงามขนาดเลย อีกดอกหนึ่งจ้ะ โอ้โห พี่น้องดูสิ พุ้นนะ อุ๊ย อยู่ในจั่งซี้ ขาลาวยาวคักเนาะ ขายาวสุดยอดเลย ดอกนี้ถืกกิน เน่า โอ้ย พุ้นนะ ปาด สุดยอดอีหลี โอ้ย เจ้าเบิ่ง งามบ่ พุ้นนะ สุดยอดความงามเลย เสร็จละ เกือบแนมบ่เห็น เห็นบ่ เพีย ดอกงาม ดอกน้อยๆ เพิ่น ว้าว แล้วอยู่จั่งซี้ งามขนาดเลย กินข้าวพี่น้อง พักยกกินข้าวเมื่อกี้ พักยกกินข้าวจ้ะ พุ้นนะ ดอกไหม อุ๊ย ตัวนี้หัก โอ้ย แพทนี่บ่เฮ็ดหักนี่จั่งใด แต่เสียดายนะ สลับเห็นอีกอยู่เด้อ เมื่อกี้อยู่ไสน้อเนาะ ลางเทื่อมันแนมยากยากเด้อพี่น้องเด้อ นี่เด้ สีเหยียบเราเอา อันแนมยากมันอยู่ในอันนี้ ดูสองดอกนี่สิ สามดอกนี่สิ พี่น้องจ๋า โอ้ย งามหลาย เหลืองอุ้ยหุยงามแท้ เหลืองอุ้ยหุยงามแท้เจ้านี่ สวยมาก สามดอกเด้อพี่น้อง แต่อาจสิแนมเห็นแค่สองดอก ดอกนี่มันอยู่ต่ำกว่าหมู่นี่ แต่ว่าดึงออกมาแล้วขอโทษ อู้ สามดอก สี่ดอก พุ้นนะ เฮ้ย สุดยอดอีหลีเลย งาม สุดยอดความงามเลยจ้ะ อีกดอกหนึ่ง โอ้ย พุ้น งามขนาดเลย ยักษ์ใหญ่มากพุ้นนะ โอ้ย มันใหญ่คักหลายพุ้นนะ ดอกบักใหญ่หนึ่ง ขาสวย อยู่ไตเพีย ว้ายพี่น้อง โอ้ย เปิดออกมาเบิ่งติล่ะ นะ เต็มอยู่ อีกดอกหนึ่งจ้ะ สวยๆ เลย ปาด เดี๋ยว อวบมากค่ะ น้ำหลุมนี่ งาม อุ้ย พี่น้อง ออนซอนความอวบของเราข้างเนาะ ออนซอนหลายเด้อ อู้ พี่ๆ อีกแล้ว เด้อ เด้อจ้า เด้อ ใจเย็นนะคะ นี่ โอ้ย เพีย ว่าพี่อีกดอกนึง เกือบแม่นข่อยบ่เห็นเจ้าแล้ว พี่อีก ต้องมองดีๆ เนาะ สวยๆ ทั้งนั้นเลยค่ะพี่น้องขา เจ้าเบิ่ง งามสุดแล้วนี่ โอ้ย นั่น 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 เอ้ย มือก็ได้ ดอกเห็ดงามๆ ไปถืกเรา เพื่อสวยมาก ลอยเขาเอาไปนะ พุ้น อุ้ย สุดยอด สุดยอดจริงๆ จ้า เห็ด พุ้นนะ โอ้ย งามเด้อพี่น้องจ้า พุ้นนะ เห็นไหมคะ เนี่ย สวยๆ เลยจ้ะ เกือบมันข่อยเหยียบ เกือบไปแล้ว บ่ค่าเกือบมันเหยียบเจ้าคักๆ ล่ะ สวยไหม ดอกแข็งดีขนาดเลย เห็ดแซ่บมาดามเฒ่าแล้วไปเนาะ เฒ่าแล้วพี่น้องเอ้ย ชราแล้วจ้ะ พุ้นนะ อุ้ย เห็บหลายอีหลีเด้อนี่ มันคือหลายคักแท้เห็บหึ โอ้ย ออกไปจากมาดามเด้อ อย่ามาไต่ข่อยเด้อ โอ้ย ขา อ่อนซ้อนแต่ขาเพิ่นนี่แหละเนาะ อันนี้ห้อย ถืกเหยียบ แบนตัด ขูออกจากมือปะเนี่ย เอ้า แล้วดอกหน่อย แล้วเลยขูออกจากมือ สะดอกใหญ่พี่ ดอกใหญ่ก็มี ดอกน้อยก็มีจ้ะ ดอกใหญ่ เหลืองอร่ามงามตายนี่ เห็นปะ แตกซ้ำ ห้อยมุนเบิดเลย ห้อยเพิ่นจกเอา มุนอุยปุย เบิ่งเด้อพี่น้อง เปิดออกมาเบิ่ง โอ้ สุดยอดเลย สวยๆ ดอกแข็งดีคัก แต่ว่าอ่อนเด้อกอบ เอาไปถืกเพิ่นนี่เพิ่นก็สิแตกทันทีเลย ดอกนี่คือบ่สมบูรณ์ แต่ก็เอาเราไปซะ เอาเพิ่นไปนำแหน่ โอเค หลุดเฟรม ดอกสวย อีกดอก โอ้ สองดอกมันตัวนี้ สามดอก หนึ่งดอก สองดอก อ้าว สี่ดอก ตัวนี้แม่นบ่ แม่น นี่ สวยๆ เลย ขาอวบๆ จ้ะ ขาอวบสวยมาก ตรงนี้อีก โอ้ย ท้อง ว้าย เป็นกอเป็นกำอยู่นี่ เป็นปุ่มเป็นพวงอยู่ อ่ะ มันหยังล่ะ ขี้ฝุ่น ไอ้อิหยังก็ หญ้าพี่น้อง ดองแดงดองแดงอยู่หน้ากล้อง ดอกหนึ่ง อ้าว พุ้นน่ะ อยู่พุ้นอีกบักอย่างงามหนึ่ง แนมบ่เห็น ต้องไปเอา ไม่เห็นได้ไงจ๊ะเนี่ย บ่เอาได้จังได้ พุ้นน่ะ สุดยอด จากไตอีก อันนี้ไตอีกแล้ว โอ้ย คือหลายแท้ เห็บแหมพี่น้อง โอ้ย เว้าผิดเว้าถืก ขอโทษเด้อ ไล่เห็บเมื่อกี้ เห็บมันไต แพทย่านมันกัดแพท เห็บเยอะมาก ป่านี่ เห็บก็เยอะ เห็ดก็เยอะจ้ะ นี่ติล่ะพี่น้อง สวยบ่คะ เหลืองอุยหุยสวยเนาะ ดอก พุ้นน่ะ เฮ้ย อวบ อวบมาก กำลังอ่อนๆ เลย เอาหน่อยจักหน่อย หยุมเอาเนี่ย ดอกนี่บ่งามแล้ว แม่นอยู่เด้นี่ ปาด สวย ดอกใหญ่ เมื่อกี้ย่างผ่านแล้วได้แนมบ่เห็นเบิ่งเทื่อ เทื่อแดดส่องตา ดอกบักงามหนึ่ง สวยมาก แต่ดอกงามๆ พี่น้องเอ้ย พุ้นน่ะ อวบๆ ทั้งนั้นเลย สวยอีกแล้วค่ะ พี่น้องเอ้ย งาม ดีใจได้เก็บเห็ดมันปูสวยๆ ดอกสวยดอกงามเนาะจ้ะเนาะ เนี่ย เบิ่งติล่ะ ดูขาเขาซะก่อน พุ้น อวบมากค่ะพี่น้องค่ะ นี่ เบิ่งความอวบ เห็ดอวบมากค่ะ ดอกนี้ก็ใช่ย่อยนะจ๊ะ สองดอกตัวนี้พุ้นนะ เอ้ย พี่น้องเอ้ย เจ้าเบิ่งพุ้นนะ ดอกบักใหญ่หนึ่ง เอาหน่อย ว้าย ข่อยเหยียบบ่ ข่อยเหยียบ ข่อยเหยียบบ่ ว่าบ่ได้เหยียบ ลุยซื่อๆ สุย สุยซื่อๆ นี่ เกือบแม่นเจ้า ใบตองปิดแล้วแหม ใบไม้ปิด ยังบ่เห็น เกือบแม่นเหยียบหัวเห็ดหักยังวะ เกือบไปแล้วเจ้าเอ๋ย เกือบเจ้าเละตุ้มเป๊ะแล้ว ดอกเห็ดงามคัก แต่ดอกใหญ่ๆ เนาะ บ่เห็นได้เมื่อกี้ เห็นบ่ หันหลังกลับมาค่อยเห็น มันอยู่จั่งซี้ เลยแนมยากจักหน่อยหนึ่ง พี้อีก เห็นบ่ มันอยู่ในหญ้าแหม ส้นอยู่ในหญ้า ส้นนี่แปลว่า อันภาษาอีสาน ส้นนี่แปลว่า แอบเด้อจ้ะพี่น้องเด้อ เดี๋ยวพ่อแม่พี่น้องสิถาม บอกไว้ก่อน เดี๋ยวมีคำถามตอบไปเลยจ้ะ ส้นนี่แปลว่าแอบ ส้น ซ่อนแอบนั่นแหละพี่น้อง ส้นอยู่ในหญ้า แอบอยู่ในหญ้า ประมาณนั้นเนาะ เก็บเงี้ยก่อน เห็ดงามๆ สุดยอด เห็ดมันปูยักษ์ใหญ่ค่ะพี่น้องค่ะ เบย พุ้นนะ เจ้า ยักษ์ใหญ่อีกแล้วสองดอก เหลืองอร่ามงามจริงๆ ค่ะ ลงตะกร้าไปซะดีๆ เอาละจ้าพ่อแม่พี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้คือเก่าเด้อพ่อแม่พี่น้องจ้า หวังว่าพ่อแม่พี่น้องสิมีความสุขในการรับชมคลิปวิดีโอของมาดามเห็ดมัชรูมเด้อจ้าเด้อ แล้วก็ Enjoy Lifestyle Denmark แล้วก็มาดามเห็ดมัชรูมแฟนเพจนะคะ ฝากกดไลค์กดแชร์กดกระดิ่งกดให้กำลังใจ กดติดตามให้แหน่เด้อจ้าพ่อแม่พี่น้องจ้า เบิ่งเบิ่ง เนี่ย เห็ดสวยๆ ของมาดาม เนี่ย ดอกใหญ่สวยมาก ขอบอกนะคะ สวยจริงๆ ค่ะ นี่ ว้าว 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 เห็ดมันปูสวยๆ จ้ะ ไป เจอกันคลิปหน้าจ้ะ รักนะจุ๊ๆ สวัสดีจ้ะ บ๊ายบายนะคะ